야, 연예인이다. 오늘 노래 잘하던데? 아 그래? 응. 아유, 안녕하세요. 얼굴 잊어버리겠다. 아 그니까 잘 지냈어요? 나 얼굴 더 좋아지는데요? 난살 빠졌지. 얼굴도 엄청 하얘지고. 얘는 시커매지고 필리핀 갔다 와가지고. 같이 뚝 갔다 와가지고. 그 봤지. 같이 갔다 왔어 필리핀. 얘는 근데 아버지가 그 사업하잖아 거기서. 그 호텔도 하고. 조 실장 한번 들어오면은 얘네 호텔에서 자고 밥 먹고 리조트 가고 다 하면 다 얘 해줄 거야. 지가 가이드 다 하고 영어도 하니까 다 해줘. 그 얘네 마트 한 7,000평 되는 거 오픈하거든. 그거 할 때 한번 들어와서 공연 한번 하면 되지. 좋죠. 그거 잡아. 아버지한테 얘기했어. 아버지가 안 해주시는 거 아니야? 아니야 해줘. 고생했어. 이제 떠나시겠네. 가야지 이제 네. 대구로.